안녕하세요. 덕잔의 집밥입니다. 오늘의 메뉴는 자연산 송이 버섯 구워 볼게요. 송이는 물로 씻으면 맛과 향이 날아가기 때문에 칼로 살살살 긁어 불순물을 제거하겠습니다. 칼로 살살살 하면은 껍질이 잘 벗겨집니다. 이렇게 손질이 끝났습니다. 손질이 끝난 송이는 손으로 찢어 주겠습니다. 손질이 끝난 송이는 기름을 두르지 않고 후라이팬에 구워 주겠습니다. 송이버섯 구이가 완성됐습니다. 다음에 더 맛있는 레시피로 또 만나요.